আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ভাই অকল, বন্ধু অকল, আশা করি তো সব ভালা আছো আর আমরাও ভালা আছি। তো বহুত দিন থাকিয়া মানে কাম করিয়ার, বুঝছো না নি, বিল্ডিংর কাম। আর আপনারা দেখতে পাররা বিল্ডিংও শাটারিং চলের। আর উপরে উঠলে একচুয়ালি লামবার মনে কয় না, খুব ভালা লাগে উপরে। কারণ কিতা জানো নি, গরমর দিন উপরে কাম করলে মানে প্রচুর পরিমাণে হাওয়া থাকে, বুঝছো না নি? খুব মজার একটা মানে ঠান্ডা ঠান্ডা মানে হাওয়া আয়। গতিকে কইলাম উপরে উঠিয়া থুড়া রসে রঙ্গর মানে একটা ভিডিও দেই, আমার ভিউয়ার্স অকলে দেখবা, কারণ আর আমার খুব ভালা লাগে। আর ই যে জাগার মাঝে আমি বইছি, যে আপনাইন্তরে কইয়ার, ই জাগার মাঝে যে বইছি, ই জাগার ভিউ অত সুন্দর, অত সুন্দর কইবার মতো না। দেখরা পরে দিয়া, দেখিয়া খুব মজা লাগের, খুব ভালা লাগের। গতিকে আপনাইন্তর কিলা লাগের, আপনারা কমেন্ট করিয়া মতামত জানাইবা। আর রাজমিস্ত্রি কাম, পাকার কাম, ইতা অইছে মানে বহুত ফেফড়া কাম। আর এই কামটা মানে সবর মানে সহ্য অয় না, বুঝছো না নি? রাগুয়া মানুষ অইলে মানে ইতা ফালাইয়া থুইয়া মানে বাড়িত যাইন গিয়া, বুঝছো না নি, ওলা আর কি। তো আপনারা দেখতে পাররা আমার পিছনে দিয়া মানে শাটারিংর কাজ চলের আমরার বিল্ডিং, G+5 building. আর বিল্ডিংটা অইলো হোস্টেল বিল্ডিং। আর আপনাইন্তর দেখিয়া কিলা লাগে, আমরারে মতামত জানাইবা কমেন্টর মাঝে দিয়া। আর যদি ভালা লাগে, পেজটা ফলো করবা। আর যদি ভালা লাগে না, তে একটা কমেন্ট করিয়া যাইবা, বুলে ভালা লাগছে না বুলিয়া। তো আশা করি আপনাইন্তর ভালাও লাগবো। আজকে শেয়ার করলাম যে ফার্স্ট ফ্লোর বিল্ডিংর শাটারিংর কাম কিলা লাগলো, আপনাইন্তে মতামত জানাইবা। আসসালামু আলাইকুম।